哇，啲蛋好嫩滑啊！好香芝士味，超級正。哇哦！如果中意我哋嘅影片，請俾個 like 同埋 share 俾你哋嘅朋友啦。我哋仲有好多簡單易做又好味道嘅菜式同你哋分享，記得撳訂閱同埋隔離個鐘仔，影片出街我哋會通知你㗎。Terima kasih sudah melihat. Jangan lupa like, subscribe, share, and comment. Bye-bye.